ngày ní nhóm nâng dậy ông pi hưởng vitamin ná để dương cua bật tham oi cố nè về để con miên là dụ của mũi khai lang từ bù bù lỡ dụ buồn khai hay nhóm nâng bà hai thật ta bù bù nhâm vitamin này kịch là cô nhóm thời ca xài thiệt đáy thời ca xài thiệt sang có sấy hay ấy đã ở ban nó cứ xài thiệt vitamin D đời xa tay con bỏ nhóm cứ con mầm tự đo bỏ nhóm to đòn chân tới nè về để khmer là dụ của mũi khai lớn cứ chỉ tu tới à xài thiệt đáy chỉ mũi xài thiệt sang có sấy nó không tự đo bỏ mà đáy nó vì chập đam bạt bón rồi có vì chập đam lẹ chọc giờ khai tới visitor mỏng hai bên vậy bị vitamin D với nhá các CDC nó cái ban bằng hai thang khmer để con mầm tự đo bỏ mà đáy cứ cua tập tham vitamin D nó tăng tí p để con chập đam mầm đây thay tăng tí p để con cao mỏng mình tay để sao bố có hiểm miên pa nhà ha hưởng ở lẹ gì hưởng ở ấy chọn phong đỏ chân tới nhưng mà ban tham vitamin D ở con tăng tí p để con cao màu pli mấy tầm của mũi khai nó cứ nhom chập đam với con miên sang ở sấy miên đáy hay là vitamin D chẳng ấy đã sầm khán cứ bom ôn thở đâm than ở p đáy cô được bỏ dương mầm tự đo được bỏ dương á hai này pay phải chôm để các khoa sản thịt đáy sang ở sấy ấy nó cứ vitamin cua trên khmer để con nhâm formula của ấy formula cái ly cái ấy nó cứ cái đại cho vitamin thay mà copy tự đo mà đáy để ban thon mà chiết vậy tới cứ là oi xài thiện cho mà em xem bàn tay np đai dục mũi khai lá cứ kê sắp xa khơi tha tự đo mà đáy nó vì hiện sơ của bộ đáy hay là sang ở xây năng ảnh xài thiện đáy cho mũi sang ở xây nó sầm khăn mình tên sầm mèo ca lụt lo bỏ cồn xài thiện đáy cứ vi do tơ châu nông luôn được bỏ cồn dương đập bayផលិត ขอบ chim cả hòm ហ្នឹង គឺវាមានទូនាទីដឹកអុកស៊ីហ្សែនទៅចិញ្ចឹមកោសិកាសំខាន់និយាយទៅសរីរាង្គក្នុងរាងកាយរបស់យើងគឺត្រូវការអុកស៊ីហ្សែនហ្មងអញ្ចឹងប្រសិនបើយើងស្ទើរសារធាតុដែកគឺបានន័យថាយើងស្ទើរ ខប់ chim ក្រហមដូចគ្នាអញ្ចឹងធ្វើឲ្យអាការដឹកជញ្ជូនអុកស៊ីហ្សែនទៅចិញ្ចឹមតាមសរីរាង្គឬក៏កោសិកាហ្នឹងវាអន់ថយដល់អញ្ចឹងការលូតលាស់របស់កូនក៏អន់ថយដែរបើសារធាតុស័ង្កសីវិញគឺវាជួយជំរុញទៅលើការលូតលាស់របស់គីឡូហើយនិងកម្ពស់របស់កូនយើងតែម្ដងអីដែលវាជួយមួយទៀតហ្នឹងគឺធ្វើឲ្យមាន appetite បានន័យថាធ្វើឲ្យកូនយើងរៀងឃ្លានជាងមុនចង់ញ៉ាំច្រើនជាងមុនណាអញ្ចឹងនៅក្នុងចំណីអាហារយើងអាចរកបានសារធាតុដែកជាមួយសារធាតុស័ង្កសីហ្នឹងងាយស្រួលមែនតើសារធាតុដែក iron ហ្នឹងគឺយើងអាចរកបាននៅក្នុងសាច់ក្រហមដោយកូនរបស់ខ្ញុំអញ្ចឹងគាត់ញ៉ាំសាច់ក្រហមមិនទាន់បានទេបានន័យថាសាច់គោសាច់ជ្រូកអីចឹងណាដោយសារតែគាត់មានខោមាន allergy អញ្ចឹងខ្ញុំមិនទាន់គាត់ហ៊ានញ៉ាំសាច់គោសាច់ជ្រូកទេតែបិទពេទ្យគេអត់ហាមទេប៉ុន្តែអីដែលខ្ញុំអត់ចង់ឲ្យមានបញ្ហាគឺខ្លាចគាត់ allergy ជាមួយអាពពួកអស់ហ្នឹងដែរអញ្ចឹងខ្ញុំចង់ចាំឲ្យគ្រប់មួយឆ្នាំសិនអញ្ចឹងរាល់ថ្ងៃបប៊ូញ៉ាំបានតែសាច់មាន់ទេដល់អញ្ចឹងគឺគាត់ប្រឈមខ្ពស់ជាមួយការខ្វះសារធាតុដែកហ្មងអញ្ចឹងអ្នកណាដែលគាត់មានលក្ខណៈដូចបប៊ូអីចឹងអាចគិតគូររឿងហ្នឹងដែរទី2ទៀតគឺស័ង្កសីយើងអាចរកបាននៅក្នុង yogurt យើងអាចរកបាននៅក្នុងគេហៅថាពពួក quinoa ខ្ញុំមានប្រភេទបែបនេះមួយដែលវាមានសារធាតុ quinoa នេះនៅក្នុងហ្នឹងអាហ្នឹងខ្ញុំមិនដឹងខ្មែរហៅអីទេប៉ុន្តែពួកហ្នឹងគេសិក្សាទៅគេឃើញថាវាសម្បូរសារធាតុស័ង្កសីអញ្ចឹងរហដងកូនរបស់ខ្ញុំព្រឹកឡើងគាត់ញ៉ាំមកបែបនេះថ្ងៃត្រង់ឡើងមិនគាត់ញ៉ាំបបរកិនជាមួយនឹងសាច់មាន់ហើយជាមួយនឹងបន្លែអីលេីឡំតិចតួចប៉ុន្តែនេះគឺគាត់ញ៉ាំរាល់ថ្ងៃហ្មងហើយប្រសិនបើយើងអត់ចង់ថែមសារធាតុស័ង្កសីអញ្ចឹងខ្ញុំណែនាំឪពុកម្ដាយរកសារធាតុអូតសារធាតុ quinoa ឬក៏សារធាតុដែលមានដូចជា yogurt ដូចជាអីហ្នឹងក៏សម្បូរស័ង្កសីដែរដើម្បីឲ្យកូនញ៉ាំបានគ្រាន់តែថាជួនកាលក្មេងគាត់មិនមែនចេះទៅចូលចិត្តញ៉ាំអាពពួកម្ហូបអាហារដែលមានសារធាតុចិញ្ចឹមទេកូនខ្ញុំចំពោះបបវិញគឺគាត់ញ៉ាំអាពពួកប្រភេទនេះគឺគាត់ចូលចិត្តជាងគេអា blueberry shake ជាមួយ quinoa ហ្នឹងឯងហ្នឹងគាត់ចូលចិត្តញ៉ាំគាត់ញ៉ាំបានសឹងរាល់ថ្ងៃប៉ុន្តែរសជាតិផ្សេងៗក៏គាត់អត់សូវចូលចិត្តញ៉ាំដែរអញ្ចឹងក្មេងម្នាក់ៗគឺខុសៗគ្នាប៉ុន្តែប្រសិនបើក្នុងករណីថាគាត់ហ៊ានពិបាកញ៉ាំអីចឹងហ្មងឪពុកម្ដាយអាចគិតគូរពាក់ព័ន្ធជាមួយនឹងការបន្ថែមនៅវីតាមីនមួយចំនួនប៉ុន្តែអីដែលខ្ញុំណែនាំគឺមុននឹងបន្ថែមវីតាមីនគួរតែឆែកជាមួយនឹងគ្រូពេទ្យខាងផ្នែករបបចំណីអាហារដែលគេហៅថា nutritional pediatrics ហ្នឹងក៏ល្អដែរដោយកូនខ្ញុំអញ្ចឹងខ្ញុំពិភាក្សាជាមួយគេដែរមុននឹងខ្ញុំបន្ថែមវីតាមីននានាឲ្យគាត់អូខេខ្ញុំចែកម្លែកតែប៉ុណ្្នឹង